సర్ ఇస్ కాంట్రాస్ట్ డిటెక్షన్. ఎక్కడైతే కాంట్రాస్ట్ ఉంటుందో అక్కడ ఫోకస్ వెళ్ళిపోతుంది. కానీ డెసిషన్ ఏంటి? ద సబ్జెక్ట్ ఈస్ ద డెసిషన్. మన సబ్జెక్ట్ మీద ఫోకస్ ఉండాలి. కానీ కాంట్రాస్ట్ ఎక్కడ ఉంటే కాంట్రాస్ట్ వెళ్ళదు. ఫేస్ ఈజ్ నాట్ లైక్ దట్. సో వేర్ ఎవర్ యూ పుట్ దట్ పర్టికులర్ పాయింట్, ఐ వాంట్ టు ఫోకస్ హియర్, ఇట్ ఆటోమేటిక్స్ ట్రై టు ఫోకస్ ఇట్ ఇస్ హౌ మచ్ లైట్ యూ హ్యావ్, ఇట్ వోంట్ బాదర్. సో అక్కడ ఫోకస్ చేసి ఇమీడియట్లీ ఫోకస్ ఇస్తుంది. సో ఫేస్ డిటెక్షన్ ఈజ్ మోర్ ఫాస్టర్ దాన్ ఇస్ ఇట్. So many people think that there is a movable parts inside that DSLR. What is it? That mirror, pentaprism, it's a movable parts. DSLR, what happens whenever you click the DSLR, after focus you click, the mirror goes up and light fall on sensor. The sensor captures the image, the analog light, it captures the light and turn it to as a digital image, store it on your memory card. That will happen. The mirror goes up, down, up, down, up, down whenever it clicks. Sometimes, you know, in some cameras, in previously released some 1DC or some other cameras, some misalignment is there. They are not getting good focus. So the mirror, the face detection is very faster. The sensor, the face detection sensor is on the top of the thing. Now I use face detections, I don't use contrast detection, I don't go for a mirrorless camera. So many people, mirrorless camera, people are going for mirrorless cameras now. Why? Now mirrorless cameras are, now you are getting mirrorless camera with full frame sensors. Previously it is a 1/4, 4/3, 2/4, 2/3, and now it's coming for full frame. APS-C says now it's coming full frame. What happens in the full frame sensor? The full frame sensor is less weight. Mirrorless camera is less weight, so you can keep it in your bag, office bag, like a normally ladies bag. You can keep a full frame sensor. You'll get a good depth of field, and you can use some small lenses which comes 50 mm. Which are cheaper lenses, so you can use. And many people who travels more, many people who are not professional, they want to shoot a semi-professional level camera, semi-professional levels, they will go for mirrorless camera. Now the technology every day is coming up, so they are thinking more about the focus points and speed focusing. They are coming with a new technology. I'll go for a speed focus. It's a time. Do we really need speed focus, exact focus? Yes, we need for the professionals. Speed focus manaku avasaram ante avasaram endukante the photographers captures time. He captured the moment, he captured the speed, he captures the light, right moment, right time, right click click. So ipudu now we'll take a scenario. Abhi, a scenario. Now the tiger running behind a deer. Have that punch. You want to click at the right time, chuck, click. But what happens? If when you are clicking, if the focus point goes either other, it will be in out of focus. And you cannot tell the tiger one more, is it? There is no one more. You have to capture at the right time, click. So at the time, your focus should be, you have to be very confident about your focus system. And many people these days, many people are concentrating on the marriage, and let's say sangeet. What happens? Dances, people are going stage from left to right, right to left, jumping, rolling, speed. You want to shoot click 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 click. So if you have a contrast detection, in what happens marriages, the background, they light more on the background, less on the foreground of the image subjects. Always try to focus on the back side. So this time you'll get a major problems on the focus. Whenever you click a photograph, you will get a blurred image. So andukani manaku entante ikkada manaku fast focus ane chaala ishtam ante
ఇప్పుడు ఒక పులి వెనకాల ఒక డీర్ పరిగెడుతుందనంటే ఆ డీర్ నేను కొడుతున్నప్పుడు అక్కడ ఫోకస్ కావాలి మీకు. లేకపోతే అది ఇలా వస్తుంది, మీ వైపు వస్తుంది డీర్, అంటే మీ వైపు వస్తుందంటే మీరు చాలా దూరంలో ఉన్నారు, దగ్గరగా ఉంటే అది దాన్ని వదిలేసి మన దగ్గరకు వస్తుంది. అది ఇటువైపు వస్తుంది, మీరు ఎక్కడి నుంచో లాంగ్ జూమ్ పెట్టుకున్నారు, యు ఆర్ షూటింగ్ దట్. అది కొడుతున్నప్పుడు తన కళ్ళు ఇలా వచ్చాయి, యూ వాంట్ టు షూట్ దట్ ఎక్స్ప్రెషన్ క్లిక్. అప్పుడు ఫోకస్ పోయిందనుకోండి, ఆ ఎక్స్ప్రెషన్ ఎంతోసేపు ఉండదు, మిల్లీ సెకండ్స్లో ఉంటుంది, మిల్లీ సెకండ్స్లో ఉంటుంది. అప్పుడు క్లిక్ చేస్తే ఆ ఎక్స్ప్రెషన్ వస్తుంది, మళ్ళీ పెట్టు అంటే అది ఎస్వి రంగారావులో పెట్టలేదు మళ్ళీ. సో అప్పుడే క్లిక్ చేయాలి. కానీ ఏం జరుగుతుందంటే ఇప్పుడు మనకు తెలుసు ఫోటో కెమెరా హాఫ్ క్లిక్ హాఫ్ ప్రెస్ చేసినప్పుడు ఏం జరుగుతుంది, ఫోకస్ అవుతుంది. ట్రూ, హాఫ్ ప్రెస్ చేసినప్పుడు ఫోకస్ అవుతుంది. అది అయితే మనిషి అక్కడే ఉంటే హాఫ్ ప్రెస్ చేస్తే నో ప్రాబ్లం, ఫోకస్ అక్కడే ఉంటుంది. కానీ పులి అలా కాదు కదా, వచ్చేస్తూ ఉంటుంది, అంటే డిస్టెన్స్ చేంజ్ అవుతుంటుంది, ఎవ్రీ సెకండ్ డిస్టెన్స్ చేంజ్ అవుతుంది, కంటిన్యూస్ ఫోకస్ కాతూ ఉండదు, చెక్ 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 ఫోకస్ అవుతుంది క్లిక్. ఆ టైంలో మీకు ఎవరు సహాయపడతారు, యువర్ సెన్సార్ ఇస్ ఏ సెన్సార్, ఫోకసింగ్ సెన్సార్ యూజ్ అవుతుంది, సో స్పీడ్గా ఫోకస్ చేస్తూ ఉంటుంది. సో ఇన్ మార్క్ 3 యు హ్యావ్ 61 పాయింట్స్ ఫోకస్ పాయింట్స్, వేర్ యాజ్ ఇన్ 6D యు హ్యావ్ ఓన్లీ 9 పాయింట్స్. 61 పాయింట్కి 9 పాయింట్స్కి చాలా డిఫరెన్స్ ఉంటుంది. సో ఇప్పుడు నౌ వీ వాంట్ టు చూస్ వన్ కెమెరా, 6D ఆర్ 5D మార్క్ 3. అండ్ నేను పులులను షూట్ చేయను, మనుషుల్నే షూట్ చేస్తా, నో నీట్. కానీ ఐఎమ్ షూటింగ్ ఓన్లీ హ్యూమన్ బీయింగ్స్, బట్ ఐ వాంట్ టు షూ ఎ డ్యాన్స్. డ్యాన్స్ అంటే అక్కడ స్టే అక్కడ ఉండదు, తిరుగుతూ ఉంటుంది. డ్యాన్స్, స్కేటింగ్స్, సమదర్ స్పీడ్ మూమెంట్స్ ఎలా షూట్ చేస్తారు, బర్డ్స్. నౌ యూ నీడ్ ఏ గుడ్ ఫోకసింగ్ సిస్టమ్ విచ్ విల్ రియాక్ట్ వెరీ ఫాస్టర్. సో క్యానన్ 5D మార్క్ 3 హ్యాస్ ఎ గుడ్ ఫోకసింగ్, ఇట్ హ్యాస్ 61 పాయింట్స్ అండ్ ఇట్ ఫోకస్ మోర్ ఫాస్టర్ కంపేర్ టు 60. ఓకే, దట్స్ వై వీ గో ఫర్ అ ప్రొఫెషనల్. ఇప్పుడు అర్థమైందా, క్లియరా? సో ఇప్పుడు మనకు ఫోకస్ అనేది అవసరమా కాదా? ఫోకస్ అవుట్ అయిందంటే ఇంకేం లేదు అక్కడ, ఇంకా మనం ఇమేజ్ కొట్టినా ఒకటే కొట్టకపోయినా ఒకటే బ్లర్రీ మీద వచ్చేస్తుంది. సో దాని మీద డస్ట్ పడుతూ ఉంటుంది ఒక్కోసారి, యూ హ్యావ్ టు క్లీన్ ఇట్. ప్రొఫెషనల్ వర్సెస్ సెమీ ప్రొఫెషనల్, ప్రొఫెషనల్ దే వోంట్ గివ్ ఎనీ ఫ్లాష్ ఆన్ ద టాప్, సపరేట్ ఫ్లాషెస్ యాక్సెసరీస్ ఫర్ దట్. అండ్ క్యానన్ 5D మార్క్ 3 కమ్స్ ఆన్ ద ప్రొఫెషనల్ లెవెల్. సో నౌ యూ హ్యావ్ టు థింక్ అబౌట్ డస్ సమ్ అదర్ పాయింట్స్ విల్ కమ్స్, వాట్ మేక్స్ ద డిఫరెన్స్ బిట్వీన్ ద ప్రొఫెషనల్ అండ్ సెమీ ప్రొఫెషనల్. సో అనదర్ థింగ్ ఈజ్ ద మ్యానుఫ్యాక్చరింగ్ ఆఫ్ ద బాడీ, ద మ్యానుఫ్యాక్చరింగ్ ఆఫ్ ద బాడీ. ప్రొఫెషనల్ ఈజ్ వెరీ మెగ్నీషియం కైండ్ ఆఫ్ మెటీరియల్ ది యూజ్, అండ్ సెమీ ప్రొఫెషనల్ ద మీడ్ విత్ ప్లాస్టిక్. ద కెమెరా వాట్ ప్రొఫెషనల్ కెమెరా వీ టాక్ అబౌట్ ఈజ్ నాట్ ఓన్లీ మ్యానుఫ్యాక్చర్డ్ ఫర్ ఓన్లీ వన్ కైండ్ ఆఫ్ పీపుల్, లైక్ ఓన్లీ మ్యారేజ్ పీపుల్ విల్ యూజ్ ఆర్ నాట్ స్పోర్ట్స్ పీపుల్. ఇట్ హ్యాస్ మేడ్ ఫర్ స్పోర్ట్స్ ఫోటోగ్రఫీ, వెడ్డింగ్ ఫోటోగ్రఫీ, పోర్ట్రేట్ ఫోటోగ్రఫీ, వైల్డ్ లైఫ్ ఫోటోగ్రఫీ, ఆల్ పీపుల్ హ్యాస్ టు యూజ్ దిస్. సపోజ్ వీఆర్ షూటింగ్ సమ్ పోర్ట్రేట్స్, సో వీ వాంట్ టు షూట్ సమ్ డిఫరెంట్ కల్చర్ ఆఫ్ పీపుల్. సో వీ వెంట్ టు అరకు సమ్వేర్ వేర్ వీ వాంట్ టు షూట్ దట్ పీపుల్ పోర్ట్రేట్స్ టు మేక్ ఎన్ ఆల్బమ్. సో దేర్ ఆర్ సమ్ పీపుల్ హూ లివ్స్ ఇన్ ద స్నో ఏరియా, ఐస్ ఏరియా, మౌంటైన్స్. సో ద కెమెరా హ్యాస్ టు బి యూస్ఫుల్ ఇన్ బోత్ ఇన్ డెజర్ట్స్ యాజ్ వెల్ అస్ ఇన్ ద కూల్ ఏరియా. వాట్ హ్యాపెన్స్ వెన్ ఎవర్ యూ బై ఎ కెమెరా, ఇట్ విల్ గివ్ ఎన్ ఏ టెంపరేచర్. ఇన్ దిస్ టెంపరేచర్ ఇట్ వర్క్స్ వెరీ గుడ్. ఇఫ్ ద టెంపరేచర్ ఇస్ వెరీ హై, ఐ థింక్ యూ హ్యావ్ సీన్ సమ్ మ్యాక్సిమమ్ బర్స్ట్ షార్ట్స్, యూ కెన్ షూట్ 4 షార్ట్స్ పర్ సెకండ్, 5 షార్ట్స్ పర్ సెకండ్ ఆన్ ద లిటరేచర్. యూ డోంట్ గెట్ ఆల్వేస్. వెన్ ద టెంపరేచర్ బికమ్స్ హై, వాట్ హ్యాపెన్స్, యూ విల్ గెట్ లోయర్ బస్ట్ రేట్, ఓన్లీ యూ కెన్ షూట్ 2-3 లైక్ దాట్. ఇఫ్ ఇట్స్ మోర్ ఆర్ కూల్, యూ వోంట్ గెట్ టోటల్ బస్ట్ రేట్. సమ్టైమ్స్
your electron will stop working. So what happens? Why? That's why professional buy nothing, because he travels altogether thousands of miles to shoot that. When his camera becomes repair, so what he will do there? So that's why they buy professional cameras. So do we really need the professional cameras? You have to think about it, because it depends upon how you use your camera, like what he said, Bullet and Activa. So next, the megapixel. This is a very complicated thing. Yeah, whenever you go, first we see the megapixel, is it? How many megapixel we have? What is in a megapixel? How many pixel? 1 million pixels, or called 1 megapixel. 1 million. In an image, how many pixels you have? I have 1 megapixel. Makes whole picture. If you count the pixels, you will get 1 lakh pixels. That means it is a 1 megapixel image. And sometimes you, in your camera, in a mobile camera, you have 2 megapixels. You have 4 megapixel, 8 megapixel. Now, even in mobile cameras, you got 40 megapixel. I think Nokia has released. So, does really megapixel is matters?